講到這國軍的刺針飛彈發射筒予提去飛，抑閣真的穿予換做假槍，國軍一直咧出問題。民進黨立委何志偉表示講，面對違法的義務役阿兵哥，軍方也當咧研究延後退伍等處罰方案。有專家認為講，毋但會當按呢先來做整頓軍紀以外，而且軍人違法也會當加重罪行，阻止𪜶犯罪。進前才傳出國軍刺針飛彈發射筒予外流偷賣，甚至有國軍真槍予調包做模型槍，定傳出軍紀問題。因為軍審法已經修正，明定非戰時期現役軍人犯罪回歸一般司法審理。這馬民進黨立委何志偉講，對違法犯紀的義務役男，軍方當研究延後退伍等方案應對。打比方說，延後退伍，或者直接讓這些所謂的義務役直接把他們退掉，這都是選項，也都在討論當中。犯錯就延後退伍的這個方式，哈，其實它要本於就是說公平的一個原則，包含要社會溝通的一個前提之下，哈，來去做好相關的一個政策推動之前的一個完善。雖然也有立委欲呼籲恢復軍審制度，也毋過專家表示，整肅軍紀將延後退伍當作處罰手段，猶有討論空間。若對照其他國家，除了軍法審判，抑閣有檢控發審等方式應對，建議先為強化法治教育做起，將來都是會當對軍人違法加重其刑。關7天之後呢，啊，再回來做服役，啊，這個是有，這個是可行的。但是你說因此犯錯要延長一期，這個是萬萬不可行。軍事人員違法犯紀的話呢，或許我們可能要加重其刑這種方式哦，來做一個量刑的規範來。國防部表示，義務役士官也適用悔過處分。今年國軍全軍順利送悔過執行者，目前為止是九個人，毋過現階段欲將犯錯軍人送入悔過室進前，愛經過兩階段身心評量。若是過犯人員向諮商員表明目前情緒無穩，就會當用其他方式處罰。另外，受悔過人也會當向法院抑是執行單位提出異議。陳國平建議愛簡化悔過處分條件，避免有心人士逃避受罰。記者綜合報道。